మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, నేను మ్యూట్ లో ఉన్నాను, చూసుకోలేదు ఇప్పుడే. అదే హరే సేపు కృష్ణ ఎందుకు మాతాజీ, పట్టిందా ప్రణామాలు. అనుకున్నా. హరే కృష్ణ హరే మాతాజీ, ప్రణామాలు మాతాజీ. ప్రణామాలు మా మాతాజీ. హరే కృష్ణ, అందరికీ ప్రణామాలు. సో ఈరోజు మరి ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో 15వ అధ్యాయంలో ఉన్నాం కదా, రాగభక్తి. లాస్ట్ క్లాస్లో 14లో శుద్ధ భక్తుల లక్షణాలు చూసాము. సో ఈరోజు 15 చూద్దాం, రాగభక్తి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम రామ राम హరే రామ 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 హరే హరే. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే Hare కృష్ణ Krishna, హరే Hare కృష్ణ Krishna, కృష్ణ Krishna కృష్ణ Krishna, హరే Hare హరే, హరే Hare, రామ Hare Rama, హరే రామ Hare Rama, రామ రామ Rama హరే Hare హరే. Hare. హరే కృష్ణ అందరికి. లెవెల్ 3 క్లాస్ లో 15వ అధ్యాయం అందరికి స్వాగతం. సో మీకు 14లో శుద్ధ భక్తుల లక్షణాలు చూసాము. కొన్ని అవి గుర్తున్నవి చాట్ బాక్స్ లో పెట్టండి, ఫ్యూ మినిట్స్ అయిన తర్వాత చూద్దాము. సో ఇప్పుడు ఈ శుద్ధ భక్తుల లక్షణాల్లో ఒక విషయం, ఒక ప్రత్యేకమైన విషయం, ఒక ఎగ్జాంపుల్ ఏం చెప్పారు. శుద్ధ భక్తులు మరి వాళ్ళు వాళ్ళకి అన్ని శుభ లక్షణాలు ఉంటాయి అన్నది మనం చూసాం. వాళ్ళు ఆటోమేటిక్గానే మరి వాళ్ళు అహింసను పాటిస్తారు, ఆటోమేటిక్గానే సర్వులయ్యడ మరి వాళ్ళు ప్రేమతో ఉంటారు, పవిత్రంగా ఉంటారు, మనోవాక్య కర్మలన్నిట్లో కూడా పవిత్రత ఉంటుంది అన్నది చెప్తూ, మరి మామూలుగా కొంతమంది ఇలా అహింసావాదులు ఉంటారు, ఇంకా ఇలాంటి ప్రవర్తన మంచి సత్ప్రవర్తన ఉన్న వాళ్ళు ఉండొచ్చు. కానీ ఆ ఒక్క లక్షణం ఉన్నంత మాత్రాన వాళ్ళు శుద్ధ భక్తులు కారు. కానీ శుద్ధ భక్తులకి ఈ లక్షణాలన్నీ కూడా ఉంటాయి. ఇటువంటి సత్ప్రవర్తన రకరకాలుగా కొందరికి ఉండొచ్చు, మంచిదే. కాకపోతే ఏమిటి అంటే వాళ్ళకి ఆ లక్షణాల వరకే ఉన్న శుద్ధ భక్తులకి అన్ని లక్షణాలు ఉంటాయి. వీళ్ళ పరిపూర్ణత ఇంకా వాళ్ళకి రాదు సత్ప్రవర్తనలో. ఎందుకంటే ఆ స్టేజ్కి వెళ్ళాలి, వెళ్ళినప్పుడే మరి ఆ పరిపూర్ణత వస్తుంది. ఇలాంటి వాళ్లకు అన్ని రకాల సత్ప్రవర్తనలు వాళ్ళలో ఉన్నాయి. ఉదాహరణకి మనకి అహింస తత్వము, ఇలా 1 or 2 ఎగ్జాంపుల్స్ కూడా అక్కడ చెప్పారు. శుద్ధ భక్తులకి ఆ స్టేజ్కి వెళ్ళినప్పుడు వాళ్ళకి అన్నీ వస్తాయి అని చెప్పి. తర్వాత చివరిలో నవవిధ భక్తులు చూసాము. నవవిధ భక్తి మార్గాలు, ఏ ఒక్క మార్గంలో అయినా మనం ప్రయాణం చేసి సాధన చేసి మనం ఆ స్థితికి చేరుకోవచ్చని, అలా దానికి ఉదాహరణలు అంబరీష్ మహారాజు 9 పద్ధతుల్ని కూడా ఆయన అవలంబించారు. తన శరీరంలో ఉన్న అంగాలన్నిటినీ కూడా భగవత్ సేవకు ఆయన ఏ రకంగా ఉపయోగించింది ఉదాహరిస్తూ
ఆ చాప్టర్ని ముగించారు. సో అది శుద్ధ భక్తుల లక్షణాలు. మరి శుద్ధ భక్తులు వాళ్ళు భగవంతుడికి కూడా ఎంతో ప్రియులు. అందుకని వాళ్ళ సాహచర్యం, వాళ్ళని సేవించడం చేస్తే మనకు కూడా ఏది స్ఫటికం గనక ఏ రంగు మీద పెడితే ఆ స్ఫటికానికి ఆ కలర్ వచ్చినట్లు వాళ్ళ యొక్క పవిత్రత మనకు కూడా వస్తుంది అనే ఎగ్జాంపుల్ కూడా మనం ఇక్కడ చూసాం. సో ఈ శుద్ధ భక్తుల విశిష్ట లక్షణాలు ఆ చాప్టర్లో మనం చర్చించాము. వాటిల్లో మీకు గుర్తున్నవి కొన్ని ఇప్పుడు రివైజ్ కూడా చేశాము. ఇంకేమన్నా ఉంటే 1, 2 కొన్ని పాయింట్స్ మీకు గుర్తున్నం పెట్టండి. ఇప్పుడు రాగభక్తి అంటే ఏమిటనేది చూద్దాం. సో ఇప్పుడిప్పుడే ఈ ఫైనల్ స్టేజెస్ ఆఫ్ భక్తిలోకి వస్తుందన్నమాట. ఇది ఎలా ఉంటుంది అనేది వివరిస్తున్నారు. ఈ భక్తిలో బాగా ప్రగతి సాధించిన వాళ్ళ స్థితి ఎలా ఉంటుంది అంటే, ఈ రాగభక్తి అనేది ఎలా ఉంటుంది. మొట్టమొదటి చాప్టర్ రాగభక్తిని 2 చాప్టర్స్గా చెప్పారు. ఇక్కడ మరి భగవంతుడు బృందావనంలో భగవంతుడి ప్రత్యక్ష సహచరుల్లో ఈ రాగభక్తికి ఎగ్జాంపుల్స్ మనం వాళ్ళల్లో చూడొచ్చు అంటున్నారనమాట. బృందావనంలో ఉన్న కొంతమంది భక్తుల్లో ఈ బృందావన వాసులంతా కూడా మరి ఎలా ఉంటారు అంటే, భగవంతుడి పట్ల సహజమైన ప్రేమతో వాళ్ళు ఉంటారు. అందుకే వాళ్ళని రాగాత్మిక భక్తి అంటారు వాళ్ళది. సో వాళ్ళు వాళ్ళ సహజంగా ఉందన్నమాట. వాళ్ళు ఏ సాధనలతో ఈ భక్తిని అలవర్చుకోలేదు. వాళ్ళకి సహజంగానే ఈ భక్తి ఉన్నది. అంటే వాళ్ళ పూర్వజన్మ సుకృతం. వాళ్ళు ఆటోమేటిక్గా ఇంతకు ముందు చేసిన సాధన వల్ల అవ్వనివ్వండి, దేని వల్ల అవ్వనివ్వండి, ఈ జన్మలో వాళ్ళు పుట్టుకతోనే వాళ్ళకి సహజంగా భగవంతుడి మీద ఆ ప్రేమ అనేది ఉన్నది. అందుకని వాళ్ళు ఏదో సాధనలు చేసి భక్తి అలవర్చుకోవాల్సిన అవసరం వాళ్ళకి లేదు అని చెప్తున్నారనమాట. వాళ్ళు అన్ని నియమ నిష్టలతో ఇంతకు ముందే పరిపూర్ణమైన ప్రేమతో భగవంతుడి పట్ల రాగభక్తిని వాళ్ళు సాధించారు. ఉదాహరణకి ఏం చెప్తున్నారంటే, ఎవరు శ్రీకృష్ణుడితో మరి క్రీడలు ఆడిన గోప బాలురు వాళ్ళు ఏదైనా తపస్సులు చేసి యోగాభ్యాసాలు చేసి ఆయనతో ఎలా వ్యవహరించాలో నేర్చుకున్నారా? లేదు. వాళ్ళు పూర్వజన్మలో మరి ఈ వ్రతనిష్టల పరీక్షలన్నిట్లో వాళ్ళు ఇంతకు ముందు జన్మలోనే వాటన్నిట్లో ఉత్తీర్ణులయ్యారు. అన్ని పరీక్షలు తట్టుకోగలిగారు. ఆ పరీక్షలన్నిట్లో ఉత్తీర్ణులయ్యారు. అందుకని ఆ ఫలితంగా వాళ్ళు భగవంతుడికి ప్రత్యక్షంగా ప్రియమిత్రులుగా ఆయన సాంగత్యాన్ని పొందే అదృష్టం వాళ్ళకి లభించి ఇలా గోపబాలురుగా వచ్చారు అని చెప్తున్నారు. అందుకని వాళ్ళు సహజ భక్తితో పుట్టడం జరిగింది. అది రాగాత్మిక భక్తి. సో రాగాత్మిక భక్తి అంటే సహజంగానే భగవంతుడి పట్ల ఆ ప్రేమ ఉండడం, సాధనతో అభ్యసించిన ప్రేమ భక్తి కాదు. సో ఎలాంటి వాళ్ళకి ఇది ఉంటుంది అంటే, పూర్వజన్మ సుకృతం ఉన్న వాళ్ళకి ఇది ఉంటుంది అంటున్నారనమాట. సో సహజాకర్షణతో ఇక వాళ్ళు ఎప్పుడూ భగవంతుని గురించి ఆలోచనల్లోనే మునిగి తేలుతూ ఉంటారు. ఆయన పట్ల గాఢమైన అనురాగంతో ఉంటారు కాబట్టి రాగాత్మిక భక్తి అని దీనికి పేరు పెట్టారు రూప గోస్వామి. సో ఇలాంటి రాగాత్మిక భక్తిలో కూడా 2 రకాలు ఉన్నాయి అంటున్నారు. ఒకటేమో కామరూపము, 2 సంబంధ రూపం. సో ఈ విషయం గురించి భాగవతంలో నారదముని కూడా ధర్మరాజుతో, యుధిష్ఠరుడు అంటే ధర్మరాజు కదా, ధర్మరాజుతో ఏమన్నారు ఈ విషయం గురించి? మహారాజా, ఎవరైతే ఇంద్రియ తృప్తి కోసం భగవంతుడి పట్ల ఆకర్షితులు అవుతారో అలాంటి వాళ్ళు చాలా మంది ఉన్నారు భక్తులు. అయితే ఆయన పట్ల అసూయతో గాని, భయంతో గాని, ప్రేమతో గాని ఆయన సహచర్యాన్ని గనక వాంఛించి వాళ్ళు ఆయన పట్ల ఆకర్షితులయ్యారు. అంటే అసూయతో అవ్వచ్చు, భయంతో అవ్వచ్చు, ప్రేమతో కూడా సహచర్యాన్ని వాంఛించవచ్చు. సో ఇట్లా ఏదో కారణంతో ఆకర్షింపబడ్డారు. అందుకే మరి ఈ శిశుపాలు లాంటి వాళ్ళు కానీ వీళ్ళంతా తీవ్రంగా మరి ద్వేషిస్తున్నా ఎప్పుడు భగవంతుని గురించి వాళ్ళు నెగిటివ్ వేలో అయినా కూడా అటే ఆకర్షింపబడుతున్నారు. సో అందుకని ఆ విషయం అది ఇక్కడ చెప్తున్నారనమాట. అసూయతో అవ్వచ్చు, భయంతో అవ్వచ్చు, ప్రేమతో అవ్వచ్చు, కానీ అలా ఆయన పట్ల ఆకర్షింపబడుతూ ఉంటారు. ఇంద్రియ తృప్తి కోసం ఎంతో మంది భక్తులు ఆకర్షింపబడతారు. ఆ ఇంద్రియ తృప్తి అనేది ఎందుకు జరుగుతుంది అంటే అసూయ వల్ల అవ్వచ్చు, ప్రేమ వల్ల అవ్వచ్చు, భయం వల్ల కూడా అవ్వచ్చు. ఇలా ఎంతో మంది ఆకర్షితులు అవుతున్నారు. మరి చివరికి ఏమంటున్నారు, ఈ ఆకర్షణల్లో
ఈ ఐహిక వాసనలన్నీ కూడా అంతరించిపోతాయి. భక్తుడు క్రమేణా కృష్ణ ప్రేమను అలవర్చుకుని శుద్ధ భక్తులు కోరే జీవిత లక్ష్యాన్ని అందుకుంటారు. సో ఇక్కడ అంటే శిశుపాలు లాంటి వాళ్ళు లాస్ట్ వరకు కూడా అసూయతోనే ఉన్నారు. కానీ అయినప్పటికీ సాయుధ్యాన్ని పొందారు. ఎందుకంటే ఎప్పుడు భగవంతుడి చేతిలో మరణం లభించడం ఒక కారణం. 2 ఎప్పుడు ఈ రకంగా నెగిటివ్గా అయినా భగవంతుడి గురించే ఆలోచిస్తూ ఉన్నారు. అయితే ఇక్కడ ఇప్పుడు అసూయ, భయము, ప్రేమతో ఆయన పట్ల ఆకర్షితులు అవ్వచ్చు అంటే ఏ నెగిటివ్ క్వాలిటీస్ ఉన్నా కూడా భగవంతుడి పట్ల ఆకర్షితులు అవ్వచ్చు. కాబట్టి ఈ ఆకర్షణల్లో ఐహిక వాసనలన్నీ అంతరించిపోతూ భక్తుడు అలాంటి చివరికి ప్రేమ దాంట్లోకి వచ్చినప్పుడు క్రమేణా భగవంతుడి మీద ప్రేమను అలవర్చుకుని ఇక వాళ్ళ జీవిత లక్ష్యాన్ని వాళ్ళు అందుకుంటారు అని చెప్తున్నారు. సో అది కామరూప రాగాత్మక భక్తికి నిదర్శనంగా గోపికలను తీసుకోవచ్చు అంటున్నారు. సో అంటే 2 రకాలు అన్నారు కదా ఈ రాగాత్మిక భక్తి, సహజ భక్తి. ఒకటి కామరూపం, 2 సంబంధ రూపం. సో ఈ కామరూప రాగాత్మిక భక్తికి ఎగ్జాంపుల్ గా గోపికల్ని వాళ్ళు మరి అందమైన వాళ్ళు, భగవంతుడు కూడా అందమైన వాడు. సో వాళ్ళు భగవంతుడి మీద ఆ రకంగా ఆకర్షింపబడ్డట్లుగా అనిపిస్తుంది. అలాగే కంసుడు భయంతో కృష్ణుడి వైపు ఆకర్షింపబడ్డాడు, భయపడుతున్నాడు. మరి నీ 8వ సంతానం వల్ల నీ చెల్లెలి 8వ సంతానం వల్ల నీకు మరణం సంభవిస్తుందని ఆకాశవాణి చెప్పినప్పుడు అప్పటి నుంచి మరి ఆయనకి భయం కలిగింది. సో శ్రీకృష్ణుడు అంటే ఆయనకి అది అలా భయంతో ఆకర్షింపబడ్డాడు. మరి శిశుపాలుడికి మొదటి నుండి మరి అసూయ ఉన్నదని చూసాం కదా. అలాగే యదు మహారాజు వంశీకులైన యాదవులకు వేర్వేరు వరుసల్లో శ్రీకృష్ణుడు బంధువు కాబట్టి వాళ్ళ ఆత్మీయులుగా భావించేవారు యాదవులంతా. ఎందుకంటే ఏదో ఒక వరుసలో ఆయన బంధువు కాబట్టి. ఇలా రకరకాలుగా ఈ భక్తులందరికీ ఎన్నో రకాలుగా భగవంతుడి పట్ల ఆకర్షణ ఉంది. ఒకళ్ళకి భయంతో, ఒకళ్ళకి అసూయతో, ఒకరికి ప్రేమతో. కానీ వారందరూ కూడా ఒకే రకమైన జీవిత లక్ష్యాన్ని సాధించారు అంటున్నారన్నమాట. సో భగవంతుడికి గోపికల పట్ల ఉన్న ప్రేమ, యాదవుల పట్ల గల అనురాగం స్వతసిద్ధం, ఆటోమేటిక్, న్యాచురల్ లేదా రాగాత్మికాలు. అంటే భగవంతుడి పట్ల గోపికలకున్న ప్రేమ, అలాగే ఈ గోపబాలురికి ఆయన పట్ల ఉన్న ప్రేమ అది స్వతసిద్ధం. అంటే ఆటోమేటిక్గా వాళ్ళ మనసులో ఉంది, వాళ్ళ పూర్వజన్మ సుకృతం వల్ల. అందుకని ఆ ప్రేమను రాగాత్మికం అని అంటున్నారు. సో కానీ మరి కంసుడేమో భయంతో పొందిన ఆకర్షణ, శిశుపాలుడేమో అసూయతో పొందిన ఆకర్షణ. వీళ్ళిద్దరి ప్రవృత్తులు మరి ఆపోజిట్ గా నెగిటివ్ గా ఉన్నాయి కాబట్టి అది భక్తి అని మనం అది భక్తి కాదు కదా. సో అనుకూలమైన మనోవైఖరితో ఉండటమే భక్తి. వైఖరితో మాత్రమే మనం భక్తిని ఆచరించాలి. ఇలా భగవంతుడి మీద ఈర్ష్యపడిపోయి భయపడిపోయి మనం భక్తులు అనుకోవడం మరి అనుకోవచ్చా? అది కరెక్ట్ కాదు. మనం భగవంతుడికి అనుకూలమైనటువంటి ప్రవృత్తి ఉన్నప్పుడే భక్తి మార్గంలో ప్రవేశించాలి అంటున్నారనమాట. అయితే రూప గోస్వామి అభిప్రాయం ప్రకారం ఇలాంటి ఆకర్షణలను మనం భక్తిగా తీసుకోకూడదు అంటున్నారు. అంటే ఇలా అసూయతో ఉన్నా లేదా భయంతో ఉన్నా మనం అది భక్తి అనుకోకూడదు. కానీ భగవంతుడికి యాదవుల పట్ల అనురాగ లక్షణ ఉన్న అనురాగాన్ని కూడా ఆయన వివరించారు. అది మైత్రి స్థాయి, అంటే స్నేహం క్రింద వస్తుంది ఉన్నట్లయితే, స్నేహంగా మనం భావించినట్లయితే రాగాత్మిక భక్తి అవుతుంది. ఏది యాదవుల పట్ల భగవంతుడికి ఉన్న ప్రేమ, వాళ్లకు భగవంతుడి పట్ల ఉన్న ప్రేమ, అది మరి నియమపాలన స్థాయికి చెందిందైతే, అంటే ఒక పద్ధతిగా మనం ఫాలో అవుతాం కదా, నియమబద్ధంగా భక్తి ఎలా పెంచుకోవాలో మనకు ముందే చెప్పారు. స్టెప్స్ 64 స్టెప్స్ చూసాం. భక్తి మార్గంలో మనం పురోగమనం సాధించాలంటే ఈ మెట్లన్నీ మీరు ఫాలో అవ్వాలి అని చెప్పి, అప్పుడు రాగానుగ భక్తులం అవుతాం అన్నమాట. అంటే అనురాగం సహజ సిద్ధంగా ఆ ప్రేమ స్థాయిని చేరుకున్నప్పుడే అది శుద్ధ భక్తిగా మనం పరిగణించగలుగుతాం. అది ఆ అనురాగం అనేది సహజ సిద్ధమైన స్థాయికి చేరుకోవాలి. సో రాగానుగులు కూడా
ఈ మెట్లన్నీ ఫాలో అయ్యి వాళ్ళ యొక్క సాధనతో వాళ్ళు సహజంగా ఆ ప్రేమని భగవంతుడి మీద చివరికి న్యాచురల్గా ఆ ప్రేమని డెవలప్ చేసుకోగలుగుతారు. ఈ మొదటి నుంచి న్యాచురల్ ప్రేమ ఉన్న వాళ్ళు పూర్వజన్మను ఆల్రెడీ ఆ స్టేజ్కి వచ్చారు కాబట్టి వాళ్ళు ఇప్పుడుతూనే ఈ జన్మలో వాళ్ళలా భగవత్ సాంగత్యం వాళ్ళకు వచ్చేటట్లుగా పుట్టారు. వాళ్ళకి సహజ ప్రేమ మొదటి నుండి ఉన్నది. సో అది రాగాత్మిక భక్తి. ఇది రాగానుగ భక్తి. రాగానుగ భక్తి అనుసరించి భక్తి మార్గాన్ని మనం ఈ రాగ భక్తిలో ప్రవేశించాం. సో అది చెప్తున్నారు. సో గోపికలు కంసుడు వీళ్ళిద్దరూ కూడా ఒకే లక్ష్యాన్ని పొందారు అనే మాట మనం అర్థం చేసుకోవడం కష్టం. ఎందుకంటే ఇద్దరికీ ఆకర్షణ ఉంది, గోపికలకి ఉంది, కంసుడికి ఉంది అన్నామంటే మనకి కన్ఫ్యూజన్ గా ఉంటుంది. ఇదేమిటి, గోపికలేమో ఎంతో ప్రేమతో వాళ్ళు ఏదైనా భగవంతుడికి అర్పించే ప్రేమ ఉన్నవాళ్ళు, కంసుడేమో మరి కృష్ణుని చంపడానికి చూసిన వాడు. వీళ్ళిద్దరిది ఒకే లక్ష్యం అంటే ఎలా అని మనకి కన్ఫ్యూజ్ అవుతాం. గోపికల ప్రవృత్తి కంటే కూడా కంస శిశుపాలుల ప్రవృత్తి మరి వేరవటం వల్ల ఈ విషయం కొంచెం ఇక్కడ మనం ఈ విషయాన్ని వివరిస్తున్నారు. మనకు ఆ కన్ఫ్యూజన్ వస్తుంది కాబట్టి, అంటే భయంతో అసూయతో కూడా భగవంతుడి పట్ల ఆకర్షితులు అవ్వచ్చు అన్న మాటకు ఇదేమిటి, ప్రేమతో ఉన్న వాళ్ళ ఆకర్షితులైన గోపికలు వీళ్ళు ఒకటి ఎలా అవుతారు అని మనకి సందేహం వస్తుంది కదా. అందుకని ఇక్కడ వివరణ కొంచెం ఇస్తున్నారు. ఏమని, వీళ్ళిద్దరి విషయంలోనూ భగవంతుడే సమాన లక్ష్యం, ఇద్దరికి ఫోకస్ భగవంతుడి మీదే ఉన్నది. ఈ భక్తులందరూ ఆధ్యాత్మిక జగత్తును పొందుతారు ఎందుకంటే వాళ్ళ ఫోకస్ ఉంది కాబట్టి. ఈ రెండు వర్గాల భక్తుల మధ్య భేదం ఉన్నది. వీళ్ళందరికీ ఫోకస్ భగవంతుడి మీద ఉంది. అది అసూయతో ఉన్న, భయంతో ఉన్న, ప్రేమ మీద ఉన్న, వాళ్ళ దృష్టి భగవంతుడి మీద ఉన్నది కాబట్టి వీళ్ళకి ఆధ్యాత్మిక జగత్తులో ప్లేస్ ఉంటుంది. కానీ ఈ రెండు కేటగిరీస్ మధ్యలో తేడా ఉంది. ఏది, భక్తితో ఉన్న భక్తులకు, ఇలా అసూయ భయంతో ఉన్న భక్తులకు డిఫరెన్స్ ఉంది అంటున్నారు. ఏమనంటే భాగవతంలో ప్రథమ స్కందంలో పరమసత్యం ఒక్కటే, అది ఏకం అని చెప్పి ట్రూత్, అబ్సొల్యూట్ ట్రూత్ అంటాం ఇంగ్లీష్లో. అది మనం తెలుగులో చెప్పాలంటే పరమసత్యం అంటున్నాము. సో అది భగవంతుడు, అదే అబ్సొల్యూట్ ట్రూత్. ఆయన తప్ప ఏది కూడా అనిత్యం, ఏది కూడా సత్యం కాదు. సత్యం కాదు అంటే నిత్యం కానిది, శాశ్వతం కానిది ఏదైనా మరి ట్రూ ఎలా అవుతుంది? ఎప్పటికోప్పుడు పోతుంది. మనం ఉన్నామా, మనం నిత్యమా? కాదు. జంతువు నిత్యమా, పక్షి నిత్యమా, చేప నిత్యమా, జలచరాలు నిత్యమా, ఈ ప్రపంచమే నిత్యమా? ఏదీ నిత్యం కాదు. కాబట్టి అంతా కూడా ఇలా వచ్చి నీటి బుడగలాగా వెళ్ళిపోయేది. కాబట్టి నిత్యమైనది, సత్యమైనది భగవంతుడు. అందుకే ట్రూత్, ఆయనే నిత్యం, నిత్యమైనదే నిజం. ఇది నిజం కాదు మాయ అంటే. ఇదేమిటి, కళ్ళ ముందు అన్ని కనిపిస్తుంటే మాయ అంటారు అని మనకి డౌట్ వస్తూ ఉంటుంది. ఎందుకు మాయ అంటున్నాం? బికాస్ ఎప్పటికో అప్పటికి ఇవన్నీ పోయేయే, ఏది ఉండేది కాదు పర్మనెంట్ గాను. మనం ఇది ఏదో పర్మనెంట్ అని, ఈ ప్రపంచమే ఎప్పటికో అప్పటికి పోతుంది. మనకున్న ఈ కోట్లాది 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 వేల సంవత్సరాల లైఫ్ ఆయుష్ ఉన్న ప్రపంచమే కొన్ని రోజులకు ఎప్పటికో అప్పటికో అంతమవుతుంది. మన ఆయుష్ ఎంత? దీని ముందు చూస్తే ఇంకా మనది 100 సంవత్సరాలంటే మనకి 100 సంవత్సరాలు కూడా మరి అందరూ ఈ రోజుల్లో అంత ఆయుష్ కూడా ఉండటం లేదు. దీనికే మనం ఏమనుకుంటున్నాం, ఇదే పర్మనెంట్, మనం ఇక్కడున్న మనకి ఇది కావాలి, అది కావాలి, ఇంకా ఏర్పరచుకోవాలి, అదిగా అంటూ తహతలాడుతూ ఉంటాం అనవసరంగా. సో అంటే ఇక్కడ పాయింట్ ఏమిటి అంటే, ఏది కూడా నిత్యం కాదు, నిత్యమైనదే సత్యం. అది ఎవరు అంటే ఆ భగవంతుడు, ఆయనే ట్రూత్, అబ్సొల్యూట్ ట్రూత్, తెలుగులో పరమ సత్యం అంటున్నారు అనమాట. సో ఇక్కడ భాగవతంలో మనకు చెప్తారు, ఫస్ట్ లోనే సెకండ్ చాప్టర్లో ప్రథమ స్కందంలో పరమ సత్యం ఒక్కటే. అలాంటి సత్యం నిత్యమైనది ఇంకా 1, 2 లేవు, ఇంకేదో కూడా లేదు. మనం నిత్యం కాకపోతే కాకపోయాము, భగవంతుడైనా ఇంకెవరన్నా ఉన్నారా నిత్యమైన వాళ్ళు? ఇంకా ఆయన కాకుండా అనుకోవడానికి లేదు. ఒకే ఒక్క భగవంతుడే పరమ సత్యం, ఆయన ఒక్కడే ఏకం, ఆయనే నిత్యం. సో అని భాగవతం చెప్తుంది. అలాగే మరి ఆయన్ని కొంతమంది నిరాకార తత్వంలో బ్రహ్మం ఒక వెలుగుగా, ఇంకా కొందరు అందరిలో ఉన్నాడు పరమాత్మ రూపంలోని, కొందరు భగవంతుడు ఆయన దేవదేవుడు,
అని రూప సహితుడుగా ఇలా 3 రకాలుగా భగవంతుణ్ణి ప్రార్థిస్తారు అని చెప్పి ఒక శ్లోకం ఉంటుంది 1.2.11. భగవానితి అని చెప్పి పరమేతి అని ఒక శ్లోకం భాగవతంలో ఉంటుంది. ఇక్కడ సూక్ష్మమైన డిఫరెన్స్ ఉంది అంటున్నారు. బ్రహ్మం, పరమాత్మ, భగవంతుడు అన్నీ కూడా ఒకటే పరతత్వమైన ఈ కంస శిశుపాలులు ఇటువంటి భక్తులు కేవలం బ్రహ్మైక్యాన్ని పొందుతారు కానీ పరమాత్మ భగవంతుడి అనుభూతిని వాళ్ళు పొందలేరు. అదే భేదం. అంటే వాళ్ళకు మోక్షం రావచ్చు, ఎందుకంటే వాళ్ళు భయంతోనూ అయినా అసూయతో అయినా వాళ్ళ దృష్టి భగవంతుడి మీదే ఉంది, ఎప్పుడు ఆయన గురించి ఆలోచిస్తున్నారు కాబట్టి. సో వాళ్ళకి చివరికి బ్రహ్మైక్యం వచ్చింది, కానీ ఆ భగవంతుడి యొక్క ప్రేమ భావాన్ని, భక్తి భావాన్ని వాళ్ళు తెలుసుకోలేకపోయారు. అది డిఫరెన్స్ అంటున్నారు అనమాట. సో వాళ్ళకి ఆ శుద్ధ భక్తుల్లో ఉన్న పవిత్రత లేదు కాబట్టి వాళ్ళ భగవంతుడి యొక్క ఆ నిజమైన ఎక్స్పీరియన్స్ ఏమిటి? భగవతత్వం మనం ఎన్నోసార్లు చెప్పుకున్నాం, ఆయనది నిత్య శుద్ధ ప్రేమతత్వం. అది శుద్ధ భక్తుడికి వస్తుంది కాబట్టే భగవంతుడిని పూర్తిగా అతను తెలుసుకోగలిగాడు. అంటే అనుభవపూర్వకంగా భగవంతుడి తత్వాన్ని చవి చూసి ఇది భగవత్ తత్వం అని తెలుసుకోగలిగాడు. వీళ్ళు అదేమీ లేకుండా వాళ్ళు ఏదో బ్రహ్మైక్యం పొందారు కానీ వాళ్ళకి భగవత్ తత్వం, భగవంతుడి యొక్క అనుభూతి, ఆ ఫీలింగ్ వాళ్ళకి తెలియదు. అది డిఫరెన్స్ అంటున్నారు అనమాట. సో సూర్యుడిని, సూర్యకాంతిని మనం ఎగ్జాంపుల్స్ గా చూసుకోవచ్చు. మనం ఎండలో నుంచున్నా, సూర్యగోళంలో ఉన్నా కూడా ఇవన్నీ ఒకటి కాదు కదా. జెట్లో గాని అంతరిక్షంలో ఇలా వెళ్ళామనుకోండి, సూర్యకాంతిలో అంతరిక్షయానాల్లో కానీ సూర్యకాంతిలో మనం ప్రయాణం చేసిన మనం సూర్యగోళం చేరుకున్నట్లు ఇప్పుడు విమానంలో వెళ్తాం, పైన వెళ్తూ ఉంటాం మరి, కానీ మనం సూర్యగోళాన్ని చేరుకో. అలాగే సూర్యుడు, సూర్యకాంతి ఒక్కటే అయినా రెండిటి మధ్యలో కూడా డిఫరెన్స్ ఉంది కదా. ఒకటేమో శక్తి, రెండవది ఆ శక్తికి ప్రతిరూపం. మరి సూర్యుడు శక్తి, ఆ కిరణం ఆయన శక్తికి ప్రతిరూపం అంటున్నారు. అలాగే పరతత్వంలో కూడా దాని కాంతిని ఏకకాలంలో మరి ఏకాన్ని భిన్నం కూడా అంటున్నారు అనమాట. కంస శిశుపాలులేమో పరబ్రహ్మాన్ని అందుకున్నారు కానీ భగవంతుని వాళ్ళు పొందలేకపోయారు, ఆయన యొక్క నివాస స్థానంలో ప్రవేశం లేదు అని చెప్తున్నారు. కానీ వాళ్ళకి వైకుంఠం కానీ గోలోకంలో కానీ ఒక రాజ్యంలో అడుగెట్టడానికి రాజప్రాసాదంలో ప్రవేశించడం ఒకటి కాదు కదా అంటున్నారు. అంటే రాజ్యంలోకి వెళ్ళొచ్చు కానీ రాజభవనంలోకి వెళ్ళింది అది ఒకటవ్వదు కదా. ఆ డిఫరెన్స్ ఇలాంటి వాళ్లకు భక్తులకి ఉన్న డిఫరెన్స్ అది అంటున్నారు అన్నమాట. సో భగవంతుడి పట్ల శత్రుత్వం ఉన్న వాళ్ళు ఈ రకంగా వాళ్ళ ఫోకస్ భగవంతుడి మీద ఉంది కానీ వాళ్ళు ప్రేమతో లేదు కాబట్టి వాళ్ళు బ్రహ్మంలోకి వెళ్ళగలుగుతారు కానీ నిజంగా భగవంతుడిని వాళ్ళు అనుభవించలేరు, తెలుసుకోలేరు. ఆ భగవంతుడి యొక్క ఆ పూర్తి పరిపూర్ణమైన పరబ్రహ్మానికి వాళ్ళు వెళ్ళలేరు అంటున్నారు. కానీ భగవంతుడు మరి దయామయుడు కాబట్టి వాళ్ళు శత్రువులైనా కూడా తన ఆధ్యాత్మిక రాజ్యంలో వాళ్లకు ప్రవేశాన్ని కల్పించారు అంటున్నారు. సో వాళ్ళు మరి అసూయగా ఉంటున్నారు. అలాంటి వాళ్ళని భగవద్రోహులని చైతన్య మహాప్రభు కూడా అన్నారు. అయినప్పటికీ భగవంతుడు దయామయుడు కాబట్టి వాళ్ళకి ఆధ్యాత్మిక ప్రవేశం వచ్చింది అని అంటూ భగవద్గీత 7.9లో బహూనాం జన్మనాం అంటే జ్ఞానవాన్ మాం ప్రపద్యతే, అంటే ఎన్నో జన్మల అనంతరం మరి జ్ఞాని అయిన వాడు నన్ను శరణ పొందుతాడు అని చెప్తున్నారనమాట. సో అలాంటి శరణాగతుల వల్ల ఒక్కొక్కసారి బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు కూడా తర్వాత వైకుంఠలోకం ప్రాప్తించి అక్కడ శరణాగతుడుగా సారూప్యాన్ని, వైకుంఠంలో మరి అందరూ భగవంతుడి రూపంలో విష్ణుమూర్తిలాగా 4 చేతులతో ఉంటారు కదా, సో సారూప్యాన్ని పొందుతారు అని చెప్తున్నారు. అలాగే బ్రహ్మాండ పురాణంలో ఏం చెప్పారంటే భవబంధాల నుంచి ముక్తి సాధించిన వాళ్ళు, భగవంతుడిచే వధింపబడ్డ రాక్షసులు కూడా ఈ బ్రహ్మభావంలో లీనమై బ్రహ్మజ్యోతితో ఆధ్యాత్మిక జగత్తులో ఉంటారు. ఎందుకు అంటే వాళ్ళకి భగవంతుడి చేత వధించబడ్డ అదృష్టం ఉన్నది కాబట్టి. సో ఆయన చేతిలో మరి ప్రాణాలు వదలడం కూడా అంతటి భాగ్యం. సో మనకి
ఈ ఆధ్యాత్మిక జగత్తు మరి మన ఎలాంటిది అంటే ఏం చెప్తున్నారు అంటే భౌతిక జగత్తుకి చాలా దూరంలో ఉంది. భగవద్గీతలో 8.20లో కూడా భౌతిక ఆకాశం కాకుండా సనాతనమైన ఇంకొక ఆకాశం ఉన్నదని చెప్తుంది. ఆ 8.20 ఏమని, పరస్తస్మాత్ భావోన్యో అవ్యక్తో వ్యక్తాత్ సనాతనః. సో అంటే ఈ భౌతిక ఆకాశం కాకుండా ఇంకొక ఆకాశం ఉంది, దానికి దూరంగా భగవంతుడు ఈ ఈ శత్రువులు వీళ్ళంతా భగవంతుడి చేతుల్లో మరణం లభించే అదృష్టం ఉన్న వాళ్ళు ఈ బ్రహ్మజ్యోతిలో ప్రవేశిస్తారు. భక్తులు మాత్రం నేరుగా ఆధ్యాత్మిక లోకాల్లోకి వెళ్తారు. పాయింట్ ఏంటి అంటే డిఫరెన్స్ ఉంది. ఏంటంటే భగవంతుడి పైన ఆకర్షణ భక్తితో ఉన్న వాళ్ళ గమ్యం వేరు, అసూయతో భయంతో ఆయన పట్ల ఆకర్షితులైన వాళ్ళ గమ్యం వేరు. కానీ వాళ్ళకి బ్రహ్మజ్యోతి ఐక్యం వస్తుంది, అది కూడా సాధారణం కాదు. కానీ అది భక్తులకు వచ్చినంత ఆనందం ఆ స్థితి వాళ్లకు ఉండదు అంటున్నారు. శుద్ధ భక్తులు మరి సహజమైన అనురాగం ఉండడం వల్ల భగవంతుడితో ఆయనతో సమానంగా వాళ్ళు దివ్యానందాన్ని అనుభవిస్తారు. అందుకు వాళ్ళు భగవంతుడి యొక్క దివ్యతత్వమే ఆయన నిత్య సచ్చితానందుణ్ణి చేసింది. ఆ పవిత్రతే వీళ్ళు ఆ పవిత్రతను మరి తెచ్చుకోగలిగితే మరి వాళ్ళు కూడా ఆ దివ్యానందంలోనే ఉంటారు. ఇలాంటి కానీ కంస శిశుపాలు లాంటి వాళ్ళకు మరి ఆనందం తెలియదు. భాగవతంలో శృతులు వేద పురుషులు కూడా విష్ణుమూర్తిని ప్రార్థిస్తారు. ఏమని అంటే, ప్రభు యోగులందరూ నిన్ను పరమాత్మగా ధ్యానించి బ్రహ్మంలో ఐక్యం అవుతూ ఉంటారు, నిన్ను శత్రువుగా భావించే వాళ్ళేమో అసలు ధ్యానించకుండానే వాళ్ళు అదే సిద్ధిని పొందుతున్నారు, బ్రహ్మైక్యం. సర్పాల వంటి నీ బాహువులతో ఆలింగనం చేసుకోబడ్డ కామ ప్రవృత్తి ఉన్న గోపికలు కూడా అదే సిద్ధిని పొందుతున్నారు. అంటే యోగులు ఇక్కడ ఇటువంటి శత్రువులు, తర్వాత గోపికలు వీళ్ళందరూ ఇదే సిద్ధిని పొందుతున్నారు. ఇక వేద జ్ఞానంలో ఎన్నో శాఖలకు అధిదైవాలైన మేము ఈ గోపికల అడుగుజాడల్ని అనుసరిస్తున్నాము, అందుకని మాకు కూడా సిద్ధత్వం కలుగుతుందని భావిస్తున్నాము అంటారు. అప్పుడు అదే అట్టి సిద్ధి అని వాళ్ళు అంటున్నారు. సో అంటే సూర్యుడు సూర్యకాంతి ఎగ్జాంపుల్ని మనం గుర్తు చేసుకోవాలన్నమాట ఇక్కడ అంటున్నారు. సో భక్తి లేని వాళ్ళు సూర్యకాంతి వంటి బ్రహ్మజ్యోతిలోనే ప్రవేశిస్తారు. కానీ భగవంతుడితో ప్రేమానుబంధం ఉన్న భక్తులు మాత్రం ఆ గోలోక బృందావనాన్ని ప్రవేశిస్తారని చెప్తున్నారు. అంటే ఆ డిఫరెన్స్. సో మనం ఎందుకు వాళ్ళు భగవంతుడు ఇందాకేం చెప్పారు, భగవంతుడు నిత్య దివ్యానందాన్ని భగవంతుడితో పాటు అనుభవిస్తారు వీళ్ళు ఇలాంటి భక్తులు అన్నారు. సో భగవత్ తత్వంలో ఉన్న సచ్చితానంద తత్వం వాళ్ళకి వస్తుంది కాబట్టి సో వాళ్ళు భగవంతుడి యొక్క తత్వంలోనే ఆయన ధామాన్ని గోలోక ధామం అంటున్నారు, అందులోకి వెళ్ళగలుగుతారు అంటున్నారు. ఇక్కడ గోపికల కామ ప్రవృత్తి అన్నప్పుడు వాళ్ళేదో నిజమైన ఈ భూలోకంలో మనం ఆ మాటను వాడినప్పుడు వచ్చే అర్థం కాదు. ఈ కామ ప్రవృత్తి భక్తుడికి శ్రీకృష్ణుడితో ఉన్న సంబంధాన్ని మాత్రమే సూచిస్తుంది, అంతేగాని మనం ఈ లోకంలో వాడే కామ ప్రవృత్తి కాదు అని రూప గోస్వామి చెప్తున్నారు. ప్రతి భక్తుడు కూడా సిద్ధ స్వరూపంలో భగవంతుడి పట్ల సహజమైన ఆకర్షణతో ఉంటాడు. ఈ ఆకర్షణే మనం భక్తుడిని కామ ప్రవృత్తి అని చెప్తారు. సో భగవంతుడి పట్ల ఆ అట్రాక్షన్, ఆ ఆకర్షణ, దానిని కామం అంటున్నాం, కానీ ఈ భౌతిక ప్రపంచంలో మనం వాడే కామం కాదది అంటున్నారు. ఒక ప్రత్యేక రూపంలో భగవంతుడికి సేవ చేయాలని భక్తుడికి తీవ్రమైన ఇచ్ఛ కలుగుతుంది, అదే కామం అంటున్నారు. అంతేగాని ఏదో శారీరక సంబంధంతో వచ్చే కామాలు కాదివి. భగవత్ సేవ చేయాలనే ఆ తీవ్రమైన ఇచ్ఛ, అది గోపికలకి సర్వవేళలా కూడా భగవంతుడికి ఏ అవసరం ఉన్నా కూడా ఆయనకి సేవ చేయాలని అంతటి ప్రేమ వాళ్ళలో ఉండేది. సో అలా భగవత్ సేవ చేయాలని ఆ తీవ్రమైన ఇచ్చే కామం అని చెప్తున్నారు. భగవంతుణ్ణి అనుభవించాలి, ఆయన యొక్క సాంగత్యం అనండి, ఆయన సేవ అనండి, సేవలో వచ్చే ఆనందాన్ని అనండి, అది అనుభవించాలని ఇచ్చ లాగా పైకి భగవంతుడిని అనుభవించాలి లాగా కనిపించవచ్చు. అంటే గోపికలు మరి ఎప్పుడు ఆయన యొక్క సాంగత్యం కోసం, ఆయన పొందు కోసం, ఆయనతో సామీప్యం కోసం వాళ్ళు ఎప్పుడు తహతాలు ఆడేవారు. కాబట్టి ఇదేదో ఆయన మీద శారీరకమైన అట్రాక్షన్ అని అనుకోవచ్చు, కానీ అది కాదు. వాస్తవానికి
భగవంతుడికి సేవ చేయటమే దాని ఈ ప్రేమ యొక్క అభిమతం. దాని పాయింట్ ఏమిటి అంటే భగవత్ సేవ. ఆయనకు విపరీతంగా ఆ కాంక్ష ఉండడం అన్నమాట. భగవంతుడికి సేవ చేయాలి అనే తీవ్రమైన ఇచ్ఛ అని చెప్తున్నారు. ఉదాహరణకి ఒక భక్తుడు భగవంతుడితో ఒక గోప బాలుడిగా సంబంధాన్ని పెట్టుకోవాలని కోరుకోవచ్చు. కానీ దాని అర్థం ఏమిటి? గోవులు మేపడంలో భగవంతుడికి సహాయం చేయాలని మాత్రమే కోరుకుంటున్నాడు. భగవంతుడి సాహచర్య సుఖం సహజ సిద్ధమైన ప్రేమ వల్ల అతడు దివ్యమైన గోవులను కాయడంలో భగవానుడికి సహాయపడుతూ ఉంటాడు అని చెప్తున్నారు. సో అంటే గోవుల్ని మేపడానికి హెల్ప్ చేయడానికి వచ్చినా దాని ద్వారా భగవంతుడికి సాహచర్యం చెయ్యాలి, భగవంతుడికి దగ్గరలో ఉండొచ్చు, ఆయన ప్రక్కనే ఉండొచ్చు అనే కోరికతో ఇట్లా చెయ్యాలి, చేస్తూ ఉంటాడు. సో ఆయన దగ్గరలో ఉండాలి. అదే ఎగ్జాంపుల్ గోపికలకు కూడా. సో ఏదో రకంగా ఆయన సామీప్యంలో ఉండాలి అనుకోవడం. అంతేగాని వాళ్ళు ఓన్లీ శారీరక అట్రాక్షన్ కోసం ఉంటున్నారని కాదు. వాళ్ళు భగవంతుడికి సేవ చేయాలనే తీవ్రమైన ఇచ్ఛతో ఆయన సామీప్యం కోసం తహతహలాడుతూ ఉన్నారు. కానీ అది ఏదో నిజమై ఈ భౌతిక లోకంలో మనం చెప్పే కామం వంటి కామం కాదు అంటున్నారు. ఇప్పుడు కామరూప రాగాత్మిక భక్తి గురించి చెప్తున్నారు. భగవంతుడు సేవించాలి అనే ఈ కాంక్ష దివ్యమైనటువంటి రజభూమిలో మనకు కనిపిస్తుంది. అంటే బృందావనంలో కనిపిస్తుంది. ముఖ్యంగా గోపికల్లో అది మనకు బాగా కనిపిస్తుంది. ఇప్పుడు మనం ముందుగానే దానికి ఇంట్రొడక్షన్ చెప్పారు. మనం దీన్ని ఈ కామరూప రాగాత్మిక భక్తి ఎవరిది అంటే గోపికలది. సో మరి శ్రీకృష్ణుని పట్ల వాళ్ళకి ఎంతో ప్రేమ. అందుకని దాన్ని కామ ప్రవృత్తి అని తెలియక కామ ప్రవృత్తి అని చెప్పబడింది. కానీ ఎటువంటి కామం? మన భూలోకంలో ఉండే ఈ కామం కాదది. ఈ దివ్యమైన కోరిక, భగవంతుడికి సేవ చేయాలి అనే తీవ్రమైన ఇచ్ఛ అంటున్నారు. చైతన్య చరితామృతం రాసినటువంటి కృష్ణదాస్ కవిరాజు ఆయన కామ ప్రవృత్తికి సేవా ప్రవృత్తికి ఉన్న భేదాన్ని వివరించారు. ఏమనంటే కామమేమో ఇంద్రియ తృప్తిని పొందాలనే వాంఛను సూచిస్తుంది. ప్రేమ ఇంద్రియాలను సేవించాలి, భగవంతుడి ఇంద్రియాలను అనే కోరికను సూచిస్తుంది. అది డిఫరెన్స్. కామం అంటే అక్కడ మన బాడీని, మన సెన్సెస్ ని తృప్తిపరచటం, ఇంద్రియాలను తృప్తిపరచడం చేసేది. కానీ ప్రేమ అనేది భగవంతుని సేవించాలని చేసేది. సో గోపికలు ఏది చేసినా వాళ్ళు సేవించాలి భగవంతుని తీవ్రమైన ఇచ్ఛతో చేశారు. కానీ శారీరకంగా ఇంద్రియాలను తృప్తిపరచుకోవాలని వాళ్ళు చేయలేదు. కాబట్టి భౌతిక జగత్తులో వాళ్ళేమో మరి ఇంద్రియానందం కోసం స్త్రీ పురుషులు కలుస్తూ ఉంటారు. కానీ వాస్తవానికి ఈ భౌతిక జగత్తులో ఇంద్రియ తృప్తి కావాలనే వాంఛిస్తూ ఉంటారు. కానీ గోపికలకు మాత్రం భగవంతుడి ఇంద్రియాలను తృప్తిపరచాలని తప్ప వేరే కోరిక లేదు. ఏదో ఒక రకంగా భగవంతుడికి సేవ చేయాలి, ఆయనకి తృప్తి కలిగించాలి అన్న ప్రేమ వాళ్ళది. సో ఇది మనకి ఈ భౌతిక ప్రపంచంలో ఇటువంటి ఎగ్జాంపుల్ కనిపించదు అంటున్నారు. ఎందుకంటే విద్వాంసులు ఒక్కొక్కప్పుడు ప్రేమతో ఉన్న గోపికల భక్తిని భౌతిక జగత్తులో వాళ్ళు దాన్ని కామ ప్రవృత్తి అని చెప్పి పోలుస్తూ చెప్తూ ఉంటారు. కానీ నిజానికి దాని అర్థం అది కాదు. ఆధ్యాత్మిక స్థితిని అర్థం చేసుకోవడానికి అదొక సాధనం అని మాత్రమే మనం గ్రహించాలి. ఏమిటి? భగవంతుణ్ణి తృప్తిపరచటం, భగవత్ ప్రీతి అర్థం. ఏది చేసినా భగవత్ ప్రీతి అర్థమే చేశారు గోపికలు. అది అక్కడ పాయింట్. ప్రేమతో భగవంతునికి ప్రీతి కలిగించడానికి ఏది చేసినా చెయ్యాలనే ఇచ్ఛ వాళ్ళల్లో ఉండేది. అంతేగాని వాళ్ళ ఇంద్రియాలను తృప్తిపరచుకోవడానికి కాదు అన్నది ఇక్కడ పాయింట్. సో ఉద్ధవుడి వరకు కూడా భక్తులందరూ భగవంతుడికి అసలు ప్రియమిత్రులు. అలాగే వాళ్ళు ఈ భక్తులంతా గోపికల అడుగుజాడల్లో ఉండాలని కోరుకుంటారు. అందుకే గోపికల భక్తి ఎంత మాత్రం కామ ప్రవృత్తి కాదు. అందుకే ఉద్ధవుడు లాంటి భక్తుడు కూడా గోపికలను అనుసరించాలనుకున్నాడు. వాళ్ళది కామ ప్రవృత్తి అయితే ఉద్ధవుడు ఎందుకు అనుసరిస్తాడు? ఇంకొక ఎగ్జాంపుల్ ఏమిటంటే చైతన్య మహాప్రభు. మరి ఆయన సన్యాసాశ్రమం స్వీకరించిన తర్వాత స్త్రీ సాంగత్యాన్ని పరిహరించడంలో చాలా నిష్టని ప్రదర్శించారు. అయినా కూడా భగవంతుడిని ఆరాధించడానికి గోపికల మార్గం కంటే కూడా ఉన్నతమైన మార్గం ఇంకోటి లేదని ఆయనే బోధించారు. ఆ రకంగా ఎందుకు గోపికలు కామ ప్రవృత్తితో అంటే వాళ్ళు ఇంద్రియాలను తృప్తిపరచుకోవాలని వాళ్ళు శ్రీకృష్ణుడి దగ్గర లేరు.
ఆ ప్రేమతో భగవంతుడికి సేవ చేయాలని వాళ్ళు ఉన్నారు కాబట్టి వాళ్ళు చేసిన ఆరాధన, వాళ్ళ సేవ అలా ఉండాలి భక్తి అని ఆయన కూడా చైతన్య మహాప్రభు కూడా ఆ మార్గాన్ని శ్లాఘించారు. ఈ అంశం మరి ఇది ఇక వాళ్ళకి భగవంతుడి పట్ల ఉన్న ప్రేమ లౌకికమైన ప్రేమ, కామము కాదు అని మళ్ళీ మళ్ళీ ఇక్కడ చెప్తున్నారనమాట. సో శుద్ధ భక్తులు ఒక్కళ్ళకే ఈ రిలేషన్షిప్ అర్థమవుతుంది. మరి భక్తుడు కానివాడు చాలా మంది తెలియక గోపికలు 16,000 మంది గోపికల శ్రీకృష్ణుడికి 8 మంది భార్యల అంటూ ఉంటారు. అక్కడ భగవంతుడి యొక్క తత్వము, ఈ ప్రేమ తత్వము అర్థం చేసుకోలేనప్పుడు మరి ఇలా అనిపిస్తూ ఉంటుంది. సో మామూలు యువతి యువకుల మధ్య సాగే ప్రేమ వ్యవహారం లాగా వాళ్ళు దాన్ని చూస్తున్నారు కానీ దానికి మించిన దివ్యమైన భక్తి భావాన్ని వాళ్ళు చూడడం లేదు అని చెప్పి ఇక్కడ చెప్తున్నారు. మరి అందుకని ఇలా రకరకాలుగా మాట్లాడడం కూడా జరుగుతుంది. అలాగే కుబ్జ ఆవిడ కామ ప్రవృత్తిని పూర్తిగా లౌకిక కామం అని చెప్పేసి కొందరు విద్వాంసులు వర్ణిస్తూ ఉంటారు ఈ కుబ్జని. ఈవిడ భూని రూపంలో ఉంటుంది, ప్రేమతో భగవంతుణ్ణి ఆరాధిస్తుంది మా ద్వారక వెళ్ళిన తర్వాత. కానీ శ్రీకృష్ణుడి పట్ల ఆమెకున్న వాంఛ లౌకికమైనది. అందుకనే ఆమె ప్రేమతో మరి గోపికల ప్రేమను పోల్చడానికి వీల్లేదు. ఎందుకంటే ఆవిడ లౌకికమైనటువంటి ప్రేమ ఆవిడది. కానీ భగవంతుడి పట్ల ఆమెకు గల ప్రేమ కామప్రాయమని, దాదాపు గోపికల ప్రేమ లాంటిదేనని చెప్పి కొంతమంది వర్ణిస్తూ ఉంటారు. కానీ అది కాదు అని చెప్పి చెప్తున్నారు. సో గోపికల ప్రేమ గురించి ఈ చాప్టర్ చాలా చక్కగా వివరించింది. ఏమిటంటే మెయిన్ పాయింట్ ఇంద్రియ తృప్తి కోసం కాదు, వాళ్ళు భగవత్ తృప్తి కోసం ఏం చేసినా చేశారు. భగవంతుణ్ణి సేవించడం కోసం, భగవంతుడికి ప్రీతి కలిగించడం కోసం వాళ్ళు సమస్తాన్ని కూడా అర్పించడానికి సిద్ధంగా ఉన్నారు. వాళ్ళకున్న ఒకే ఒక తీవ్రమైన ఇచ్చ ఏమిటి అంటే భగవంతుడికి ప్రీతి కలిగించడం. అంతేగాని ఈ శారీరకమైనటువంటి వాంఛలు ఇవి కావు అని చెప్పి ఇక్కడ రాగభక్తిలో ఈ ఎగ్జాంపుల్ ని గట్టిగా చెప్పారు. ఈ రాగభక్తిలో రాగాత్మిక భక్తి ఏమో సహజంగా ఈ గోపికలందరిది రాగాత్మిక భక్తి. రాగానుగులు ఎవరు అంటే సాధనతో ఆ స్టేజ్కి రాగలిగిన వాళ్ళు, చివరికి ఆ ప్రేమను సహజ ప్రేమను తెచ్చుకోగలిగిన వాళ్ళు, సాధనతో ముందుగా లేకపోయినా అది. సో ఇది ఈ 15th చాప్టర్. రేపు రాగభక్తిలో 2వ భాగం చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.